짠, 저렇게 생겼습니다. 폭포가 이렇게 생겼습니다. 저거는 일부분에 불과하고요. 저 뒤에 한 100m는 더 있습니다. 완만하게 지금 물 떨어지는 소리가 이렇게 들립니다. 어마어마하게 크죠. 아까 보였던 부분이 여기까지만 보인 거고요. 여기 가운데까지 보인 거고요. 그 뒤에 저기 저렇게, 네, 저쪽이 하단은 이제 안 보이고요. 급경사 아랫부분이 하단폭포고, 이렇습니다. 저 뒤쪽이 상단이고요. 수평선으로 보이는 저쪽이 저기 앞서 있고요. 이렇습니다. 계단 보세요. 거의 직벽 사다리가 나왔습니다. 요 멋진 고목부터 해갖고 카라키 능선을 다시 보겠습니다. 진짜 멋있어요. 저쪽에 가평 쪽에 병풍바위급입니다. 그래서 애기봉. 운악산 서봉에 도착했습니다. 935.5m. 다시 이쪽에 내려가서 저기 사부자바위까지 결국 가겠습니다. 이왕 온 거. 지금 제가 여기 멋진 바위에서 내려오고 있고요. 이렇게 저 아래까지, 여기가 사부자바위에서 제일 높은 곳이고요. 제가 첫 번째 여기를 올라갑니다. 또 여기를 올라갑니다. 이번에는 여기 멋진 바위 봉우리 여길 넘어갑니다. 이제 제일 험한 부분, 제일 많이 있는 부분, 제일 길고 이 부분을 통과하려고 합니다. 저기 바위 멋있네요. 자, 마지막 제일 험한 부분, 요것만 올라가면 여기가 가평군 쪽에서 세우는 정상선이고요. 이렇게 이쪽으로 저는 올라가야 됩니다. 제가 이쪽에서 내려오고 있고요. 다른 사람들은 다 올라가고 있고, 여기 경관이 예술인데요. 이거 보세요. 경관이 예술입니다. 제가 여기를 내려가고 있습니다. 이렇게. 저는 이런 바위 경관만 보면 왜 이렇게 정신을 못 차리겠죠? 진짜 멋집니다. 바위 경관. 여기 그나마 뻥 뚫린 데거든요. 저 위에 지금 계단에서 올라오고 있는데요. 와, 진짜 입이 안 다물어지네요. 진짜 너무 멋있네요. 여기. 최고. 이게 작은 눈썹 바위라고 합니다. 요 바위네요. 제가 뭔지는 모르겠습니다. 그래도 좀 특이하게 생겼네요. 규모가 아까 작은 눈썹 바위에 뭐 100배는 될 것 같은데요. 이렇습니다. 계곡이 이렇게 푸른색을 껴서 굉장히 예쁩니다. 색깔이 너무 예뻐요. 뒤에 보입니다. 모루폭포 굉장히 큽니다. 여기도 폭포가 있네요. 현재 시각 8시 20분이고요 오늘은 여기 호천 운악산 왔습니다. 저기 제가 버스 타고 왔고요. 바로 출발하도록 하겠습니다. 저 만경대 가는 쪽이, 이쪽으로 가면 이게 2코스고요 저는 이쪽으로 지나가 버리면 안 되고, 간판이 안 보이는데 이쪽으로 돌아서 신선대 무지씨 폭포 이쪽으로 가셔야 됩니다. 저쪽으로 가면 다 이 코스로 가서 험로를 타고 가야 됩니다. 이쪽으로 가야 됩니다. 어쨌든 저 아래쪽이 주차장이고요. 주차장으로 올라오자마자 바로 왼쪽으로 꺾어지셔야 됩니다. 그래야 편한 쪽으로 가고 무지치 폭포를 볼 수 있습니다. 사라키 능선하고. 여기 첫 번째 이정표인데요. 일단 서봉 쪽으로 2.24km 방금 들어왔고요. 이런 길을 따라갑니다. 이쪽은 계곡이고, 처음에 볼 게 없으니까 바로 빨리빨리 진행하겠습니다. 제가 사실 오늘 운악산을 선택한 이유는, 지난주에 제가 이미 끝판왕이라고 겨울산은 마무리를 했거든요. 그래서 이번 주부터는 봄 산행을 하려고 원래 남부지방을 잡아놨는데, 남부지방이 너무 따뜻하고 다 비가 온답니다. 그래서 지금 근교 산행으로, 되게 좋아하는 산인데 안 들러봐서 꼭 들러보고 싶었습니다. 겨울에. 작년엔 들러봤는데 올해 무지치 폭포하고 사라키 능선이 너무 보고 싶어서 그쪽 들러서 갈 예정입니다. 여기가 정상에서 2km 남은 지점이고요. 제가 여기를 보면 왼쪽 빨간선 쪽으로 타고 갈 겁니다. 여기가 무지치 폭포 전망대인데요. 이렇게 정자가 있습니다. 한번 보실까요? 제가 왜 이 폭포를 보고 싶어 하는지.
짠, 저렇게 생겼습니다. 폭포가. 저게 근 높이가 한 200m, 거의 제가 알고 있기로는 200m가 되는 폭포로 알고 있고요. 이렇게 빙벽으로 형성되어 있고, 근데 봄, 여름, 가을에는 거의 쫄쫄 흘러서 거의 폭포가 안 보이고 그냥 암벽으로만 보입니다. 여기가 무지치 폭포 하단 가는 쪽이고요. 이쪽으로 바로 가면 정상이고요. 하단으로 가려면 이쪽으로 빠지셔야 됩니다. 저기에 무지치 폭포가 보이기 시작합니다. 지금 이 규모가 지금 얼마 되는지 감이 안 오시겠지만 100m는 기본적으로 넘습니다. 누군 100m라고 하고 누군 200m라고 하는데 일단 100m는 넘습니다. 이게 무지치 폭포 전체 모습입니다. 여기 아래가 하단이고요. 자, 저쪽이 장관이었는데 많이 녹아서 그런지 별로네요. 이 가운데 부분이 엄청 멋있었는데, 어쨌든 저 위서부터고요. 저 끝은 더 뒤쪽에 더 있는데 안 보입니다. 일단 저 폭포를 따라서 쭉 올라갈 거고요. 지금 무지치 폭포 하단에 도착했습니다. 빙벽이 너무 많아서 아이젠을 꼈고요. 눈은 거의 없습니다. 하지만 여기는 위험할 것 같아서 제가 아이젠을 꼈습니다. 아, 여기가 제가 그렇게 멋있게 봤던 부분이고요. 저 아랫부분, 이 하단 부분 어마어마합니다. 보세요. 와. 뭐 저 뒤에 계속 100m 이상 저 뒤쪽으로 넘어가는 폭포고요. 암벽으로. 여 아래는 이렇습니다. 딱 여기 와야 잘 보이네요. 이게 제가 솔직히 보고 싶었고요. 솔직히 이거 보러 왔고, 그 다음에 사라키 능선, 그리고 반대쪽 가평 쪽 넘어가는데 볼거리가 많거든요. 그거 다 보러 왔습니다. 이거 보십시오. 이거 이렇게 큰 데는 제가 봐서 저는 이게 제일 큽니다. 제가 보이시죠? 이런 거 볼 수 있는지. 이렇게 생겼습니다. 저거는 일부분에 불과하고요. 저 뒤에 한 100m는 더 있습니다. 완만하게. 가까이서 보면 이렇습니다. 그래도 물이 많이 녹아가서 미끄럽지는 않네요. 어떤가요? 물 떨어지는 소리가 이렇게 들립니다. 아, 어마어마하게 크죠? 근데 2월이라 더 이상 지나면 이게 다 쪼그라들 것 같습니다. 지금은 이렇지만 지금 보이는 높이만 해도 제가 봐서 한 50m 가까이는 되는 것 같습니다. 그리고 그 뒤쪽에 아마 100m 더 있는 것 같고, 제가 저쪽에서 이렇게 올라왔습니다. 제가 저 아래서부터 내려오고 있고요. 요 거리 등로 길이가 하단부터 상단까지 200m라고 합니다. 이제 길이가 200m니까 높이는 어떻게 될지 모르겠습니다. 어쨌든 아까 제가 저기에서 봤고요. 저 자리 가운데 자리에서 봤고요. 저 아래서부터 내려와서 이렇게 올라서 저기까지 갔습니다. 아까 보였던 부분이 여기까지만 보인 거고요. 여기 가운데까지 보인 거고요. 그 뒤에 저기 저렇게 완만하게 더 있는 겁니다. 이렇게 해서 제가 봐서 200m까지는 아니고 한 100m 좀 넘을 것 같습니다. 지금 아래에서부터 폭포를 계속 옆에 끼고 이렇게 올라가고 있는 중입니다. 저쪽이 폭포 경사가 40도 이상은 돼서 굉장히 가파릅니다. 아, 폭포 진짜 장관이네요. 이렇게 크네. 네, 저쪽이 하단은 이제 안 보이고요. 저기 극경사 아랫부분이 하단 폭포고, 아, 이렇습니다. 거의 상단에 다 와갑니다. 맞죠? 여기가 상단입니다. 상단. 뭐 그 아래쪽은 경사가 급해서 보이지 않고 여기까지 보입니다. 저 아래는 극경사라 저희 근처로 들어갔다가 떨어졌다가는 100m 넘게 미끄러져서 거의 죽겠죠. 저게 완전 상단이고요. 저 뒤쪽이 상단이고요. 수평선으로 보이는 저쪽이 상단. 그리고 아래는 경사가 있어서 안 보입니다. 상단이 이 정도고요. 그리고 상단 윗부분입니다. 여기가 상단 윗부분. 여기는 계곡에 잘못 들어갔다가 미끄러졌다가 큰일 날 것 같아서 제가 안 들어가겠습니다. 저 뒤쪽은 이렇습니다. 여기도 장관이죠, 솔직히. 근데 워낙 무지치 폭포가 워낙 커서 이거는 세 발에 핍니다. 그리고 요 경관은 겨울에만 볼 수 있다는 거.
봄, 여름, 가을에는 그냥 암벽입니다. 물이 거의 안 흘러서 암벽이고 볼거리가 별로 안 되고 겨울에만 이렇게 장관을 볼 수 있다는 것. 저기 아래에 폭포가 다시 보입니다. 무지치 폭포. 그리고 제가 1코스랑 지금 합류했고요. 그러면 이렇게 멋진 암벽이 나옵니다. 겨울에 너무 추울 때 오시면 여기에 바람 하나도 안 부니까 여기서 쉬고 가시면 좋을 것 같습니다. 그리고 저쪽에 약수터가 있는데 잠깐 보겠습니다. 이렇게 서봉까지는 저 뒤에 보니까 1.68km 남았고요. 약수터 잠깐 들러보겠습니다. 물이나 먹고 가겠습니다. 여기 바람 하나도 안 불고 여기서 쉬기 아주 좋거든요. 이렇습니다. 여기 엄청나죠? 저기 약수터 있고요. 이렇습니다. 문학산이 아마 경기도에서 제가 봐선 경관이 가장 좋은 산일 것 같습니다. 여기도 폭포가 만들어졌네요. 약수물이 이렇게 쫄쫄 흘러서 폭포가 100m는 되겠죠. 여기 약수 있습니다. 한 모금 하고 가겠습니다. 이정표가 나왔는데요. 여기가 신선대 가는 쪽이 나옵니다. 여기가 신선대 가는 쪽인데 저기 암벽을 보면 저쪽을 다 넘어갈 수 있나 봅니다. 제가 잠깐 가봤는데 도저히 사람이 갈 수 있는 데가 아닙니다. 암벽 전용 등산로 이렇게 되어 있거든요. 저는 이쪽으로 가겠습니다. 현 위치가 여기고요. 여기 보면 무지치 폭포랑 신선대 치마바위 그리고 곧 궁예 대골터가 나오고요. 아까 얘기했듯이 요게 치마바위인 것 같고요. 저 뒤에 뾰족한 게 신선대인 것 같습니다. 예술이네요. 여기 이정표에 용굴 가는 길이 있거든요. 서봉에서 1.5km 남은 지점인데 이쪽으로 넘어가야 되거든요. 제가 예전에 이쪽으로 위험을 감수하고 넘어가서 한참을 가다가 결국 한번 넘어지고 다칠 것 같아서 못 갔거든요. 결국 용굴은 못 찾았습니다. 지금 올라가고 있는데요. 아까 용굴 표지판 이후로는 굉장히 가파릅니다. 대신 조망이 이렇습니다. 주변 경관들이 이렇게 멋있고요. 지금 궁예 대골터에 도착했습니다. 이렇게 이정표를 이런 데다 만들어 놨는지 모르겠네요. 이렇게 내려가야 되게. 이렇게 써 있습니다. 뭐 읽어보시면 될 것 같고요. 궁예 대골터입니다. 근데 이렇게 좁습니다. 여기 어떻게 대골이 들어가는지는 모르겠습니다. 대골 자리 치고는 너무 작습니다. 계단 보세요. 끝도 없는 계단이 나왔네요. 끝이 안 보입니다. 여기가 1코스가 쉬운 코스인데도 경사가 대단하고요. 2코스는 거의 암벽 타기 수준입니다. 그리고 저기 뒤쪽에 한 30m 되는 빙벽 폭포가 있거든요. 근데 이 빙벽도 근 50m는 되네요. 여기 조망도 좋고요. 근데 아직도 계단은 끝이 안 보입니다. 거의 직벽 사다리가 나왔습니다. 한 60도, 70도는 되네요. 한 70도 되겠다. 지금 정상 능선 쪽에 왔고요. 이게 표지판이 있는데 표지판이 잘못된 것 같습니다. 정상 400m 나왔고요. 하산길은 이쪽 방면이 아니고요. 여기가 하산길입니다. 제가 일로 올라왔고요. 이쪽은 사라키 능선을 보는 전망대입니다. 왜 표시가 안 돼 있네요. 사라키 능선, 이게 사라키 능선 사라키 바위라고 합니다. 저쪽에서 보면 여기 막혀 있네요. 어차피 이겁니다. 제가 이거 보고 싶어서 왔고요. 멋있긴 멋있네요. 역시 멋있어요. 요 멋진 고목부터 해갖고 사라키 능선을 다시 보겠습니다. 진짜 멋있어요. 저쪽에 가평 쪽에 병풍바위급입니다. 저기 산을 능선을 넘어가 다니는 사람도 있다고 합니다. 이쪽으로도 이제 서봉 쪽으로 올라가겠습니다. 여기가 애기봉에서 100m 떨어진 데고요. 정상은 300m. 정상은 이쪽으로 가면 바로 나오고요. 굳이 애기봉이 100m 있는데 햇살 필요는 없을 것 같습니다. 저 뒤에 보이는 게 애기봉입니다. 여기가 지금 애기봉입니다.
노체고개까지 4.5km. 여기가 저 사라키 등선 쪽이랑 연결되는 길 같습니다. 아, 사라키 등선이 진짜 제일 멋있습니다. 살짝 보이지만. 그리고 운악산 정상은 300m. 요게 애기봉입니다. 애기봉은 엄마가 애기를 안고 있다는 형태에서 애기봉이라고 하는데 왜 엄마봉 아닌지 모르겠고요. 어쨌든 이렇게 생겼습니다. 이렇게 굉장히 작은 봉우리고요. 어쨌든 그래서 애기봉. 지금 데크 계단을 마지막으로 올라가고 있고요. 이렇게 더 올라가야 됩니다. 운악산 서봉에 도착했습니다. 935.5m. 옆에 동봉이 2m 더 높고요. 여기는 포천시입니다. 그리고 여기가 이 코스 만경대로 올라오는 코스고요. 굉장히 험하다는 코스입니다. 정상 조망은 요 정도. 오늘 미세먼지가 많아서 요 정도까지 보입니다. 저 위쪽이 만경대고요. 만경대에서 제가 잠깐 내려왔습니다. 어차피 만경대로 다시 가야 돼서. 그리고 또 조망처가 나와서 찍어봅니다. 여기 멋진 바위가 있고요. 가운데 그 뒤쪽이 아마 사부자 바위가 있는데, 사부자. 제가 저 위쪽에서 이렇게 암벽 저 위쪽에서 내려왔고요. 그리고 여기는 응달이라 얼음이 꽤 있어서 아이젠을 신어야 될 것 같습니다. 그리고 저 아래쪽으로 더 내려가야 되는데, 여기 보시면 이렇게 디귿자 모양의 이런 걸 박아놨잖아요. 굉장히 험합니다. 계속 이렇게 내려가야 돼서 제가 굳이 위험을 감수하고 사부자 바위 하나 보겠다고 갈 필요는 없을 것 같습니다. 사부자 바위가 그렇게 볼거리는 없고요. 저기 지금 사람이 서 있는데, 저기 말고 저 뒤쪽으로 더 가야 되거든요. 제가 저 바위 꼭대기에서 요거를 쳐다봤거든요. 쳐다봤는 지금 위치로 지금 내려왔습니다. 엄청나죠? 다시 저쪽 올라가야 되고요. 너무 험해서 내려오면서 못 찍었습니다. 찍을 수가 없습니다. 그리고 다시 이쪽에 내려가서 저기 사부자 바위까지 결국 가겠습니다. 이왕 온 거. 여기가 지금 내려가는 하산길입니다. 요렇게 생겼습니다. 이렇게 디귿자 발판 보이시죠? 저 끝까지 계속 끝도 없이 있습니다. 저기가 사부자 바위인 것 같고요. 여기 내려가면 될 것 같습니다. 여기만 한번 가보죠. 지금 제가 저기 멋진 바위에서 내려오고 있고요. 이렇게 저 아래까지 쭉 있습니다. 근데 모르겠습니다. 저는 어려운지. 저기가 사부자 바위네요. 저기까지 갈 거고요. 해는 저렇게 떴는데 이게 다 아마 미세먼지일 겁니다. 그래서 이렇게 뿌옇고. 그리고 제가 지금 저쪽에서 내려왔습니다. 이따 다시 올라가야 되고요. 제가 시간을 많이 써서 약간 서둘러야 될 것 같습니다. 사부자 바위가 여기 15m 옆에 있습니다. 다시 저쪽으로 올라갈 거고요. 결국은 여기까지 왔네요. 이게 사부자 바위인데 이게 답니다. 볼 게 없는데. 예상은 했지만 볼 거 없고요. 그냥 사부자 바위랍니다. 여기 얘기가 써 있는 게 있었는데 어쨌든 사부자 바위. 조망 잠깐 보겠습니다. 뿌였습니다. 저 뒤에 있는 게 무슨 산인지도 모르겠네요. 여기가 사부자 바위에서 제일 높은 곳이고요. 요 바위 위로 올라왔습니다. 제가 이제 여기 멋진 바위봉 있잖아요. 바위봉 요쪽, 요 가운데 쪽으로 저기 올라가고 저 뒤에 있는 봉우리까지 계속 암벽을 타고 올라갈 겁니다. 제가 첫 번째 여기를 올라갑니다. 이렇게 올라갑니다. 저 뒤가 사부자 바위고요. 또 여기를 올라갑니다. 그나마 여기가 좀 안전한 게 이렇게 철심이랑 이렇게 밧줄이 같이 있습니다. 그래서 이중으로 돼 있어서 그나마 안전하긴 한 것 같습니다. 이번에는 여기 멋진 바위 봉우리 여길 넘어갑니다. 여기를 넘어갑니다. 이쪽에서 오고 있고요.
이제 제일 험한 부분, 제일 많이 있는 부분, 제일 길고 이 부분을 통과하려고 합니다. 저기 바위 멋있네요. 딱 가운데 있네. 드디어 정상까지 450m. 사부자 바위 갔다 왔고요. 다시 정상까지 450m. 저기 사부자 바위 갔다 왔고요. 저 위로 마지막 봉우리로 올라갑니다. 마지막 제일 험한 부분, 요것만 올라가면 거의 끝입니다. 빨리 갔다 오니라고 힘드네요. 아까 멋진 바위. 여기 소나무가 인상적이어서 찍어봅니다. 저기 소나무 하나 더 있고요. 완전히 암벽에 박혀 있습니다. 요 틈 사이로 아마 뿌리가 내려왔을 것 같은데, 어쨌든 정상까지 160m. 이쪽으로 가면 좀 안전한 길이고요. 저는 일로 가겠습니다. 저기 삼성 계단처럼 가파른 사다리 계단으로 올라가겠습니다. 이 바닥에 눈이 있어서 끄고 가겠습니다. 여기 정상까지 100m 남은 지점입니다. 자, 2km 이상은 갔다 왔고요. 여기가 만경대입니다. 만경대. 받침이 이응입니다. 만경대. 저희 가평 쪽은 만경대 니은 받침이고요. 약간 뿌옇긴 하지만 전망은 괜찮네요. 운악산 서봉 다시 왔습니다. 바로 넘어가겠습니다. 동봉으로. 제가 이쪽에서 왔고요. 서봉 쪽 능선 조망을 보면 여기에 병풍바위가 보이고요. 여기 또 병풍바위가 보입니다. 그리고 이쪽은 동봉 가는 방향입니다. 여기가 가평군 쪽에서 세우는 정상석이고요. 여기는 비로봉이라고 돼 있습니다. 937.5m. 저쪽이 포천에서 세우는 동봉이라는 표시석입니다. 여기가 포천 정산석입니다. 937.5m 동봉. 그리고 요런 바위가 있고요. 이렇게 정상이라고 써있네요. 요 정상이 아마 요게 2m짜리 높이인가 봅니다. 요게 2m 더 높아서 정상이 서봉보다 2m가 더 높습니다. 여기는 동봉 정상이고요. 여기 운악산 안내소 이쪽으로 가야지 만경되고요. 이쪽 현등사로 가면 안 됩니다. 현등사는 이쪽 현등사 방면으로 내려가는 코스라 좀 쉬운 코스고요. 저는 두 번째로 다시 암벽을 타도록 하겠습니다. 이쪽 방면입니다. 이게 정상석 여기 있고 이쪽 방면. 데크 계단을 이쪽에서 이렇게 내려오자마자 여기는 이렇게 철심을 박아놨네요. 진짜 철심이네요. 거기는 노란색 플라스틱 심이었는데 저렇게 내려와야 됩니다. 저는 올라가야 되죠. 이렇게 이쪽으로 저는 올라가야 됩니다. 이렇게 올라가고 있는데 가파르지는 않네요. 그냥 쉽게 올라갈 수 있습니다. 근데 요런 철심은 요 철 겨울에 너무 미끄럽습니다. 이게 물기 닿으면 너무 미끄러워서 그 노란색 디귿자판이 더 좋은 것 같습니다. 지금 만경대에 도착했습니다. 니은자 받침의 만경대. 이렇게 생겼습니다. 이게 뿌옇지만 않으면 더 좋았을 텐데 만경대 전망이 이렇습니다. 이렇게 바위 위에 있고요. 전망이 엄청 좋을 줄 알았는데 뿌에서 이렇네요. 제가 이쪽에서 내려오고 있고요. 다른 사람들은 다 올라가고 있고 여기 경관이 예술인데요. 이거 보세요. 경관이 예술입니다. 지금 딱 12시 됐습니다. 이게 옛날 길인가 봅니다. 완전 사다리인데 이걸 타고 올라왔네요. 지금은 요 계단이 나 있고요. 옛날에는 이렇게 올라왔나 봅니다. 이렇게 조망 보십시오. 조망. 와 진짜 멋있네요. 이 바위 봉우리도 엄청나고 저게 미륵바위일 겁니다. 미륵바위. 그리고 요게 아마 병풍바위처럼 생겼네요. 예술이네.
뿌리가 이렇게 저기까지 뿌리가 이렇게. 아, 멋있다. 보세요. 멋있네요, 진짜로. 아, 절로 지금 올라가는 길이고요. 아, 진짜 멋있네요. 또 미끄러지는 철심. 이거는 별로 안 좋은데 이렇게 박아놔서. 제가 여기를 내려가고 있습니다. 이렇게 저쪽까지, 저 아래까지. 아, 엄청 기네요. 아, 병풍바위 멋있네요. 제가 저 위에서 이렇게 내려왔고요. 그렇게 어렵지는 않습니다. 제가 봐서 포천 쪽이 훨씬 어렵고요. 여기가 더 쉽습니다. 여기 또 조망이 나와서, 아, 저는 이런 바위 경관만 보면 왜 이렇게 정신을 못 차리겠죠? 아, 진짜 멋있네요. 바위 경관. 아, 진짜 멋있네. 운악산은 안 와보셨으면 꼭 와보시라고 추천드리고 싶습니다. 또 요런 길을 내려가고 있습니다. 위험하니까 꺼야죠. 이렇게 이런 길입니다. 이런 길 쭉 어렵지 않습니다. 제가 방금 이쪽에서 내려왔습니다. 그렇게 어렵지는 않습니다. 제가 이쪽에서 가파르게 내려왔고요. 360m 내려왔네요. 여기 운악산 안내소 2.6km. 이쪽은 등산로 없습니다. 길처럼 생겼는데 꼭 가고 싶네요. 이게 제가 잠깐만 갔다 오겠습니다. 등산로 없음을 올라왔는데요. 이 뒤에 보세요. 저기가 미륵바위. 와, 이 병풍바위가 장난이 아닌데 여기. 와, 뭐 어차피 저 내려가면서 볼 수 있겠지만 미리 보는 데입니다. 여기가 미륵바위입니다. 미륵바위. 저 앞에 있는 게 미륵바위고요. 엄청 예쁘네요. 저 제일 높은 봉우리가 아마 미륵바위인 것 같습니다. 아, 근데 저는 이 옆에 요 암봉이 너무 예쁘네요. 아마 제가 봐서 저 아래 아마 이게 병풍바위라고 돼 있을 것 같습니다. 지금 나무 때문에 가리는데 어마어마하네요. 크기도. 오늘 제일 예쁘네요. 제일 예뻐. 단풍 들면 진짜 예쁘겠네요. 여기가 미륵바위고요. 와, 옆에 보세요. 옆에 여기 그나마 뻥 뚫린 데거든요. 저 위에 미륵바위 전망대보다 여기가 더 좋습니다. 요 조금 아래거든요. 와, 멋있다. 여기가 등로고요. 이쪽으로 내려갑니다. 아, 근데 요거 보려고 왔습니다. 요 바위 봉우리가 뭐냐면 아까 등산로 없음 제가 잠깐 다녀간데 그 봉우리입니다. 그 봉우리의 이쪽이 이렇게 생겼네요. 아, 멋있네요, 진짜로. 저쪽이 정상 쪽이고요. 드디어 도착한 곳은 병풍바위입니다. 병풍바위. 아, 글씨 잘 안 보이네요. 다 지워졌는데 맞네요. 아, 진짜 멋있네. 여기서 다 보이는군요. 이 바위도 그렇고 아까 못 올라간다는 바위 여기서부터. 아, 진짜 예술이네요. 역시 요런 경관을 보여주는 데는 우리나라에 몇 없는 것 같습니다. 두타산 정도? 진짜 멋있네요. 지금 계단에서 올라오고 있는데요. 와, 진짜 입이 안 다물어지네요. 진짜 너무 멋있네요. 여기 최고. 여기에 단풍까지 들면 장난 아닐 것 같습니다. 최고입니다. 최고. 오늘 최고. 지금 저 뒤쪽이 병풍바위 쪽이고요. 이정표가 나왔는데 와, 이제 880m 왔네요. 워낙 가파르다 보니까 거리가 안 줄어드네요. 2.1km나 남았습니다. 1시간은 가야 될 것 같습니다. 이제 볼 게 별로 없는 거로 하는데 더 있는지 모르겠습니다. 병풍바위가 이쪽이고요. 이쪽에 왼쪽 부분 전망은 이렇습니다. 확실히 이쪽이 멋있네요. 이게 작은 눈썹바위라고 합니다.
뭐 그렇게 적겠죠. 비슷하니까 좀 작고, 이쪽은 숲속을 걷는 거라 그렇게 볼거리가 없습니다. 계속 쭉쭉 내려가야 될 것 같습니다. 운악산 안내소까지 1.6km 남았습니다. 아까 2.1km 남은 부분, 병풍바위 있는 쪽부터 완만하고 좁습니다. 그 전까지는 엄청 가파르고요. 제가 이쪽에서 내려왔습니다. 이렇게 가끔 약간 급한 길도 있습니다. 근데 뭐 짧아서 어쨌든 운악산 안내소까지 1.5km. 근데 요 뒤쪽에 저기 멋진 바위가 있어서 저 바위까지만 보고 오겠습니다. 요 바위네요. 제가 뭔지는 모르겠습니다. 그래도 좀 특이하게 생겼네요. 이 바위가 있네요. 그냥 여기는 조망천이에요. 바위 위에 올라와 봤습니다. 네, 지금 시계가 별로라. 아, 저기 골프장이군요. 저 아래 골프장. 저쪽이 정상 쪽, 저쪽 봉우리를 계속 넘어서 왔고요. 요런 게 있네요. 그러면 다시 내려가겠습니다. 방금 올라온 바위 봉우리 뒤쪽은 이렇게 생겼네요. 뒤쪽도 멋있네요. 내려가는 길도 그렇게 완만하진 않네요. 정상 부근에 비해서 완만한 거지 딴 산에 비하면 가파른 겁니다. 이 정도면. 지금 제가 저쪽에서 내려오고 있고요. 주변 조망은 이렇습니다. 내리막길도 만만치 않습니다. 물론 위쪽보단 훨씬 덜하지만. 눈썹 바위에 도착했습니다. 선녀를 기다리다 바위가 된 총각. 이게 선녀와 나무꾼이랑 비슷하게 패러디한 느낌이고요. 어쨌든 눈썹이 됐답니다. 이렇게 생겼고요. 굉장히 큽니다. 굉장히. 규모가 아까 작은 눈썹 바위에 뭐 100배는 될 것 같은데요. 어마어마하게 큽니다. 저 위쪽이 이제 눈썹 모양이라서 눈썹 바위. 저는 이쪽으로 데려가겠습니다. 이정표가 나왔는데요. 지금 보면 운악산 안내소까지 가는 길이 두 개가 있습니다. 1.1km 짜리가 있고 1.4km 짜리. 지도를 보니까 이거는 바로 가는 거고요. 요거는 다시 계곡길로 내려갔다가 현등사 가는 등로 있지 않습니까? 그 길하고 만납니다. 저 계곡에서 혹시 폭포가 있다고 하니까 폭포도 둘러보고 가겠습니다. 지금 제가 저쪽에서 내려왔고요. 금방 내려오네요. 이쪽 현등사 코스랑 만났거든요. 현등사는 지금 반대 위쪽에 있네요. 일단 잠깐 이쪽에 폭포가 있어서 올라갔다 오겠습니다. 700m는 약간 멀어서 왕복 가면 1.4km라 약간 부담입니다. 일단 폭포까지만 가겠습니다. 이게 폭포인가? 여기 폭포 같은 게 있네요. 이건가 보네요. 이게 폭포구나. 얼어붙은 게 나름 장관이네요. 여기 민영안 암각서라고 되어 있습니다. 민영안 바위가 있는 것 같고요. 여기에 아마 민영안 바위가 있는 것 같고요. 다 얼음인데 그 위에 눈이 쌓여서 잘 안 보입니다. 이렇게 널찍한 이렇습니다. 계곡이 이렇게 푸른색을 띄어서 굉장히 예쁩니다. 색깔이 너무 예뻐요. 푸른색, 이렇게 푸른색이 굉장히 예쁜 것 같아요. 여기만 이렇게 독특한 푸른색이 띄네요. 얼음 계곡이. 여기에 있는 게 무폭포네요. 무폭포. 이게 무폭포입니다. 저게 폭포인 줄 알았는데 이름이 없어서 저 뒤에 보입니다. 무폭포. 굉장히 큽니다. 아까 그거는 무폭포가 아니네요. 여기도 폭포가 있네요. 꽤 큰 폭포. 현재 시간 1시 44분이고요. 9.5km 정도 걸었습니다. 산행이 거의 끝이 나서 오늘 산행 마무리 하려고 합니다. 일단 저는 포천에서 출발을 했고요. 포천 1코스로 출발을 했습니다. 1코스는 먼저 무지치 폭포 보려고 갔고요. 무지치 폭포는 200m 되는 빙벽 폭포로 엄청 멋있거든요. 그래서 그거 보고 싶어서 그쪽으로 갔고요. 그리고 사라키 능선 보면 그건 병풍바위만큼이나 멋지게 조망되는 곳이라 그것도 꼭 봤으면 좋겠습니다. 그리고 서봉 찍고 다시 제가 사부자 바위까지 왕복을 했거든요. 그 왕복하는
하는데 그게 경사가 운악산에서 가장 가파른 곳이라 조망도 그거 못지않게 뛰어난 곳이라 추천드립니다. 그래서 약간 험할 수도 있는데 안전하게 잘 지지대가 설치돼서 갈만합니다. 그리고 다시 서봉 찍고 동봉 찍고 만경대 찍고 그리고 병풍바위 쪽 들렀고요. 병풍바위는 운악산 전체에서 가장 멋있는 곳이라 꼭 들려보실 만한 곳이고요. 그리고 눈썹바위 보고 계곡 따라 내려오면 오늘 산행은 끝이 납니다. 지금 계곡길을 걷고 있고요. 산행이 거의 끝나고 저기 일주문이 보이네요. 일단 오늘 산행은 이렇게 간단하게 마무리하도록 하겠습니다. 다음 주는 진짜 봄 산행으로 가도록 하겠습니다. 여기 운악산 종합 안내도가 있습니다. 이게 가평 코스라 가평 쪽만 나와 있고요. 가평 코스는 제가 내려온 코스, 만경대를 통해서 내려온 코스가 이 코스네. 이 코스. 여긴 또 만경대로 돼 있네요. 이응자 받침 막 혼합해서 쓰나 봅니다. 그리고 제가 중간에 내려와서 무폭포랑 인영한바위 쪽을 봤고요. 그리고 그 위에 안 본 게 이제 현등사랑 남근석이랑 코끼리바위를 안 본 건데 그게 사진으로 봐도 별거 없어서 별 의미는 없어 보입니다. 어쨌든 이렇게 거의 다 보고 갑니다. 현등사가 정멸고궁이 있나 보네요. 정멸고궁 5대 정멸고궁에 현등사는 없었거든요. 나중에 한번 가봐야겠네요. 여기 도움을 1793호 탑이 있나 봅니다. 현재 10.5km 걸었고요. 1시 54분입니다. 5시간 30분 걸렸네요. 여기까지. 여기가 조정천이라고 합니다. 여기는 주차장입니다. 제가 주차장에 딱 도착을 했습니다. 그래서 오늘 산행은 진짜 끝입니다. 저 뒤에 운악산이 멋지게 보이네요. 진짜 멋있네요. 시계 좋을 때 다시 오면 진짜 좋을 것 같습니다. 끝! 오늘 산행 끝입니다.